హలో వెల్కమ్ టు వాయిస్ మంకీస్ మీడియా. నేను మీ రాకేష్. సో ఫ్రెండ్స్, అల్లు అర్జున్ అన్న ఫ్యాన్స్కి మాత్రం గుడ్ న్యూస్. ఏమన్నా గుడ్ న్యూస్ అంటే తెలుసు కదా మనకు, అల్లు అర్జున్ అన్న పార్ట్ 1లో అయితే మాస్ మసాలా సాంగ్ తెలుసుగా, ఊ అంటావా మామ ఊ అంటావా మామ ఐటమ్ సాంగ్ అయితే చూసినాం. కానీ పార్ట్ 1లో సమంత గారు వేసి ఆ సినిమా ఎంత హిట్ అయిందో, ఆ సాంగ్ ఎంత హిట్ అయిందో, ఎంత బ్లాక్ బస్టర్ అయిందో, తెలుగు తమిళ్ హిందీ ఎంత బ్లాక్ బస్టర్ అని తెలిసిందే. కానీ పార్ట్ 2లో కూడా ఇంకో ఐటమ్ సాంగ్ ఉందన్న. కానీ దాంట్లో హీరోని ఎవరంటారా, నేను చెప్పా. ఈ వీడియో లాస్ట్ చూడండి, డీటెయిల్స్ మొత్తం చెప్తా. సో ఫ్రెండ్స్, తెలుసుగా మన సుకుమార్ డైరెక్షన్ లో మన పుష్ప 2 షూటింగ్ అయితే కంప్లీట్ అయితే 70% అయితే కంప్లీట్ అయిపోయింది. తెలుసుగా మన అల్లు అర్జున్ గారు ఆయన స్టైలు, ఆయన డాన్స్ అంటే స్టైలిష్ స్టార్ అని తక్కువ అంచనా ఏమన్నా. ఆయన డాన్స్ అయినా, ఆయన పర్ఫార్మెన్స్ అయినా, ఆయన ఫైటింగ్ సీన్స్ అయినా కూడా తక్కువ ఉండవు. కానీ పార్ట్ 2లో కూడా పుష్పకు ఒక ఐటమ్ సాంగ్ హీరోయిన్ అయితే సెలెక్ట్ అయింది. ఆ హీరోయిన్ ఎవరో నేను కూడా చెప్తాను. అయితే సినిమా అయితే కొన్ని రోజుల దాకా షూటింగ్ అయితే కంప్లీట్ అయిపోయింది. ఇప్పుడు ఐటమ్ సాంగ్ ఒకటి పెండింగ్ ఉంది. అది కూడా రామోజీ ఫిల్మ్ సిటీ లో షెట్ అయితే వేసిండ్రు. దాంట్లో హీరోయిన్ ఎవరంటారా, తెలుసుగా మన బామ శ్రీదేవి గారి బిడ్డ ముద్దుల గుమ్మ మన జాన్వీ కపూర్. దేవరతో ఆల్రెడీ దేవర సగం షూటింగ్ అయిపోయింది. ఇప్పుడు పుష్ప 2లో కూడా ఒక ఐటమ్ సాంగ్. ఈ ఐటమ్ సాంగ్ ఏంటో మాకు కూడా తెలుసు. ఐటమ్ సాంగ్ లో జాన్వీ కపూర్ నేయడమంట. ఏమన్నా అందమా జాన్వీ కపూర్ గారు, మీకు తెలుసు కదా అసలు ఆమె అందంకి దేవరలో ఇటు కొట్టింది. మళ్ళీ అల్లు అర్జున్ ఐటమ్ సాంగ్ అంటే ఇక ఊహించుకోవాలి. ఎందుకంటే అల్లు అర్జున్ మళ్ళీ జాన్వీ కపూర్ ఇద్దరు కాంబినేషన్ చూస్తే ఆ హైట్ కి, ఆ పర్సనాలిటీకి, ఆ గ్లామర్ కి సమంతకే మనం తట్టుకోలేం. మళ్ళీ ఇక ఆ జాన్వీ కపూర్ తో వస్తుందంటే ఆ ఏ లెవెల్లో ఉండబోతుందో సాంగ్. ఆ సెట్ ఒక 2-3 కోట్లు అయిందట. సెట్ చేయడానికి 2-3 కోట్లు పట్టింది. కోట్లు పట్టిందట సాంగ్ కి. ఆ సాంగ్ సెటప్, ఆ డాన్స్ మాస్టర్ మన శేఖర్ మాస్టర్ డాన్స్ మాస్టర్ చేస్తున్నాడు. ఆ కొరియోగ్రాఫర్ మన శేఖర్ మాస్టర్ గారు చేస్తున్నారు. జాన్వీ కపూర్ దాంట్లో ఐటమ్ సాంగ్ అంట. ఇక ఇద్దరు చూసుకోవాలి బ్రో, ఏ లెవెల్ లో ఉండబోతుంది అసలు. ఈ ఐటమ్ సాంగ్ మాత్రం సినిమా ఒక ఎత్తైతే ఐటమ్ సాంగ్ ఒక ఎత్తు ఉంటుంది. ఎందుకంటే పుష్ప పార్ట్ 1లో మాత్రం ఊ అంటావా ఆ సాంగ్ ఎంత హిట్ అయిందో, దీంట్లో కూడా ఇంత హిట్ కావాలా. ఆ సాంగ్ కోసం అయితే వెయిట్ చేద్దాం. కొన్ని రోజులు సినిమా అప్డేట్ రిలీజ్ కూడా అవ్వబోతుంది. అందుకనే షూటింగ్ ఫటాఫట షెడ్యూల్ మొత్తం కంప్లీట్ చేసుకున్నారు. ఇక ఐటమ్ సాంగ్ ఇక మన జాన్వీ కపూర్ అల్లు అర్జున్ ఇక రొమాన్స్ ఎట్లా ఉండబోతుంది అయితే వెయిట్ చేద్దాం. త్వరలో సినిమా అప్డేట్ కూడా వస్తుంది. మరికొన్ని అప్డేట్స్ కోసం మా వాయిస్ మంకీస్ మీడియాని లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్. థ్యాంక్ యూ.